మల్లన్న సాగర్ గేట్లు ఎత్తి నీటిని విడుదల చేయడంతో పక్కనే ఉన్న ఎల్లారెడ్డిపేట గ్రామంలోని చెరువుకు గండి పడడం జరిగింది. దీంతో నీళ్లు మొత్తం పొలాల్లోకి వచ్చి తీవ్ర ఇబ్బందులు నెలకొన్నాయి. అధికారులు రాత్రి సమయంలో మల్లన్న సాగర్ గేట్లు ఎత్తడంతో ఈ పరిస్థితి జరిగిందని అంటున్నారు. అధికారులు రాత్రే గేట్లు ఎత్తడంతో ఎల్లారెడ్డిపేట వద్ద ఉన్న కాలువ తెగడంతో నీరు మొత్తం పంట పొలాల్లోకి రావడం జరిగింది. దీంతో పంట పొలాలన్నీ నీట మునిగాయి. గ్రామంలోని ప్రజలందరూ ఆవేదన వ్యక్తం చేస్తున్నారు. అధికారులు వెంటనే స్పందించి మరమ్మతులు చేపట్టాలని, లేకుంటే తమ గ్రామంలోని పొలాలన్నీ నీట మునిగిపోయి పంట నష్టం జరిగే ప్రమాదం ఉందని ఆరోపిస్తున్నారు.